మనము N4U స్టోర్లో ఉన్నాము. N4U కస్టమర్స్ కోసం ఒప్పో నుండి ఒక కొత్త మోడల్ లాంచ్ అయ్యాది, రెనో 10 Pro ప్లస్. హాయ్ పవన్ గారు, ఎలా ఉన్నారు? హాయ్ సార్, చెప్పండి సార్. మీకోసం, మీ కస్టమర్స్ కోసం రెనో 10 Pro ప్లస్ లైవ్ డెమో తీసుకొచ్చాను. సూపర్. విత్ దట్ ఫైర్ బోల్ట్ ఫర్ కస్టమర్ గిఫ్ట్. ప్రీ బుక్ ఆఫరా? యా, ప్రీ బుక్ ఆఫర్. సూపర్. మా రాము సార్ అండి, ఒప్పో స్టేట్ హెడ్ అండి ఆయన, హైదరాబాద్కి. సో మా కస్టమర్స్ కోసం ఒప్పో రెనో 10 Pro ప్లస్ ఇచ్చారు. సో దీని లైవ్ వీడియో చూపిస్తాను, స్పెసిఫికేషన్స్ చూపిస్తాను, దీని ఆఫర్స్ గురించి కూడా చెప్తానండి. ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ N4. ఇది వన్ స్టాప్ గ్యాడ్జెట్ సొల్యూషన్. నేను మీ పవన్ మళ్ళీ మీ ముందుకు వచ్చానండి. ఈసారి ఒప్పో నుంచి కొత్త ప్రోడక్ట్ లాంచ్ అయిందండి. ఆ ప్రోడక్ట్ గురించి మీకు చెప్తానండి. ఒప్పో రెనో 10 Pro ప్లస్, రెనో 10, రెనో 10 Pro, మూడు మోడల్స్ వస్తున్నాయండి. 3 స్పెసిఫికేషన్స్ కూడా ఉంది ఇందులో. రెనో 10 వచ్చి మీకు 8GB 256లో వస్తుంది. రెనో 10 Pro వచ్చి 12GB 256లో వస్తుంది. రెనో 10 Pro ప్లస్ ఉందండి, టాప్ ఎండ్ మోడల్. ఇది 12GB 256GBతో వస్తుందండి. ఈ అన్నిటి మీద ఆఫర్స్, స్పెసిఫికేషన్స్, అన్బాక్సింగ్ కూడా మీకు ఇప్పుడు చూపిస్తానండి. ఇప్పుడు అన్బాక్సింగ్ చేస్తున్నామండి. రెగ్యులర్ 10 Pro ఒప్పో బాక్సింగ్ అండి. వెనక ఇది ఉంటుంది, ఇన్ఫ్రారెడ్ అవన్నీ చూపిస్తుంది. మీకు బాక్స్, ఫోన్ ఉందండి ఇందులో. పర్పుల్ కలర్ అండి, చాలా బ్యూటిఫుల్గా ఉంది, చూడొచ్చు. చాలా స్లీక్ ఫోన్. కేబుల్ వస్తుందండి, సి టైప్ కేబుల్. చాలా హెవీ ఉంది. అడాప్టర్ 100 వాట్స్ అండి, 100 వాట్స్ అడాప్టర్ వస్తుంది. యాజ్ యూజువల్ హెడ్ ఫోన్స్ ఇవ్వరండి. ఈసారి కేసు ఇస్తారనుకున్నాను, కేసు ఇచ్చారా అని చూద్దాము. ఒక ఫ్యాన్సీ కేసు ఇస్తారండి, ట్రాన్స్పరెంట్ ఉంటుంది. ఒక ఎజెక్షన్ పిన్ ఇస్తారు. సో దీని అన్బాక్సింగ్ అయిపోయిందండి. దీని స్పెసిఫికేషన్స్లో ఫ్రెండ్స్, స్పెసిఫికేషన్స్కి వెళ్ళే ముందు ఈ ఫోన్స్ని చూపిస్తాను చూడండి, లైవ్గా చూపిస్తున్నాను. 2 కలర్స్ వస్తాయండి, డార్క్ గ్రే ఒకటి, పర్పుల్ ఒకటి. చాలా బ్యూటిఫుల్ కలర్స్, చాలా నీట్గా ఉన్నది, చూడొచ్చు మీరు. కలర్స్ కూడా చాలా లేటెస్ట్ ట్రెండింగ్ కలర్స్ అనమాట మీకు. ఇది కాకుండా మీకు ఫోన్ కూడా చాలా మంచి స్మూత్ డిస్ప్లే, రిఫ్రెష్ రేట్ 120Hz ఉందండి. కెమెరా చూడొచ్చు మీరు. ఈ ఫోన్ని మా స్టోర్లో వచ్చి లైవ్ డెమో కూడా చూడొచ్చండి. 10 Pro, 10 Pro 10, రెనో 10, రెనో 10 Pro, రెనో 10 Pro ప్లస్ లైవ్ డెమో కూడా మా స్టోర్లో ఉంటుందండి. మా స్టోర్ అడ్రస్ మీకు తెలుసు కదా, అమీర్పేట్ ఆపోజిట్ ఏషియన్ సత్యం మాల్. ఇప్పుడు స్పెసిఫికేషన్స్ చెప్తానండి, వినండి ఒకసారి. ఫ్రెండ్స్, ఈ మోడల్ కంప్లీట్ స్పెసిఫికేషన్స్ మీకోసం చెప్తానండి. ఇది ఇండియాస్ ఫస్ట్ 64 మెగాపిక్సెల్ టెలిఫోటిక్ పోర్ట్రేట్ కెమెరా విత్ ఆప్టికల్ ఇమేజ్ స్టెబిలైజేషన్ అండి. ఇందులో 3 కెమెరాస్ టోటల్గా. నెక్స్ట్ కెమెరా వచ్చి 50 మెగాపిక్సెల్ మెయిన్ కెమెరా విత్ ఆప్టికల్ ఇమేజ్ స్టెబిలైజేషన్. థర్డ్ వచ్చి 8 మెగాపిక్సెల్ అల్ట్రా వైడ్ యాంగిల్ కెమెరా విత్ 3x ఆప్టికల్ జూమ్. మిగతా ఏ ఫోన్లో అయినా మీకు ఓన్లీ 2x ఆప్టికల్ జూమ్ ఉంటుందండి. ఇది ఫస్ట్ ఫోన్ విత్ 3x ఆప్టికల్ జూమ్. ఇది నెక్స్ట్ 3D కర్వ్ డిస్ప్లే అండి, కంప్లీట్ కర్వ్ డిస్ప్లే ఉంటుంది. 1.5K డిస్ప్లే రెజల్యూషన్ ఉంటుందండి విత్ సూపర్ ఆమ్లెట్ డిస్ప్లే. ఇందులో బ్యాటరీకి వచ్చారంటే మీరు 4700 mAh బ్యాటరీ వస్తుంది విత్ 100 వాట్స్ ఛార్జింగ్. 100 వాట్స్ ఛార్జింగ్ అంటే సూపర్ అనమాట ఇది. అది కాకుండా ఇది సూపర్ వాక్ ఛార్జింగ్ ఉంటుంది విత్ బ్యాటరీ హెల్త్ ఇంజిన్. బ్యాటరీ హెల్త్ ఇంజిన్ అంటే బేసిక్గా మీకు యాపిల్ ఐఫోన్లో మీరు చూసారంటే మీ బ్యాటరీ హెల్త్ ఎంత ఉందని మీరు చెక్ చేసుకోవచ్చు. ఇందులో సేమ్ ఫీచర్ ఇచ్చారండి. సో యాపిల్ని కొంచెం కాపీ కొట్టినట్లే ఉంది, అయినా న్యూ ఫీచర్ అండి, న్యూ టెక్నాలజీ ఆండ్రాయిడ్ ఫోన్లో. నెక్స్ట్ ఇది మీకు వచ్చి 1600 ఛార్జింగ్ సైకిల్స్ వస్తుందండి. జనరల్గా మీకు మిగతా ఫోన్స్ అంటే 800 సైకిల్స్ ఉంటుంది. అంటే సైకిల్స్ అంటే ఏంటంటే మీరు రోజుకి 2 సార్లు ఫోన్ ఛార్జ్ చేసినా కూడా 2 years వరకు ఛార్జింగ్ పెడితే ఏం ప్రాబ్లం రాదు. ఇది వచ్చి మీకు 4 years వరకు చేసుకోవచ్చండి. 1600 ఛార్జింగ్ సైకిల్స్ ఉంటుంది. నెక్స్ట్ ఇది ది బెస్ట్ పార్ట్ ఆఫ్ దిస్ ఫోన్ ఇస్ క్వాల్కామ్ స్నాప్డ్రాగన్ 8+ Gen 1 ప్రాసెసర్ అండి. గేమింగ్ లవర్స్కి ఇది ఫెంటాస్టిక్గా ఉంటుంది. నెక్స్ట్ వచ్చేసి ఇది 12GB ప్లస్ 12GB ఎక్స్పాండబుల్ ర్యామ్ 256GB ర్యామ్తో వస్తుందండి. 24GB ర్యామ్ 256, అన్బిలీవబుల్ అండి, ఎక్కడికి వెళ్తున్నదో టెక్నాలజీ. నెక్స్ట్ ఇది 2 క్లాసిక్ గ్లాసీ పర్పుల్ అండ్ సిల్వర్ గ్రే కలర్స్లో వస్తుందండి. ఫ్రెండ్స్, స్పెసిఫికేషన్ చెప్పాను కదా, ఇప్పుడు ఈ ఫోన్ మీద ఆఫర్స్ కూడా చెప్తానండి. ఇది ప్రీ బుక్ చేసుకున్న కస్టమర్స్కి బిఫోర్ 10th వరకు నుంచి 10th నుంచి 19th లోపల ప్రీ బుక్ చేసి కొనుక్కునే కస్టమర్స్కి ఒక బ్యూటిఫుల్ ఆఫర్ N4 ఇస్తారు. ఈ ఆఫర్ N4లో మట్టిగండి 4990 వర్త్ ఫైర్ బోల్ట్ అల్టిమేట్ వాచ్ మీకు ఇస్తున్నామండి. వాచ్ కూడా చూపిస్తాను మీకు. చాలా బ్యూటిఫుల్ వాచ్ ఉంటుంది, మెటల్ వాచ్ అండి. ఇది కంప్లీట్ మెటల్ వాచ్. మెటల్ వాచ్ ఉంటుంది మీకు, మీరు చూడొచ్చు.
చాలా స్టైలిష్గా ఉంటుంది. ఇది 4990 వర్త్ అండి. ఈ వాచ్ మీకు కంప్లీట్గా ఫ్రీ వస్తుంది, కంప్లీట్ టచ్ డిస్ప్లే ఉంటుంది. ఫ్రెండ్స్, ఈ రెనో 10 Pro, 10 Pro Plus, 10 Pro ఈ 3 మోడల్ మీద ఒక మంచి ఆఫర్ ఉందండి. ఏ క్రెడిట్ కార్డ్, మ్యాక్సిమం క్రెడిట్ కార్డ్స్ మీద అప్ టు 10% క్యాష్ బ్యాక్ ఇస్తున్నామండి. అది కాకుండా మీకు మేము వేరియస్ బ్యాంక్స్తో టైప్ చేసుకున్నామండి. బజాజ్, హెచ్డిఎఫ్సి, ఐడిఎఫ్సి, ఐసిఐసిఐ, కోటక్ మహీంద్రా, ఇలా చాలా బ్యాంక్స్ మనం టైప్ చేసుకున్నాండి. వీటన్నిటి మీద మీకు 0 డౌన్ పేమెంట్ అండ్ అప్ టు 12 months నో కాస్ట్ ఈఎంఐ ఇస్తామండి. సిబిల్ స్కోర్ మ్యాండేటరీ అండి, 23+ ఏజ్ మ్యాండేటరీ అండి. 750+ సిబిల్ ఉంటే ఈ బ్యూటిఫుల్ ఫోన్ మీరు సొంతం చేసుకోవచ్చండి. మీరు క్యాష్ పర్చేస్ చేసుకుంటే దాని మీద కూడా మంచి ఆఫర్స్ ఉన్నాయండి. సో ఈ ఆఫర్స్ అన్ని మీకు నచ్చాయంటే షేర్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఫ్రెండ్స్, దీని మీద ఒక బ్యూటిఫుల్ ఆఫర్ ఉందండి. 10th నుంచి 19th లోపల తీసుకునే కస్టమర్స్కి ఆల్ ఇండియా బేసిస్లో 3 లక్కీ కస్టమర్కి దుబాయ్ ట్రిప్ ఫ్రీ ఇస్తున్నామండి. ఇది ఒప్పో నుంచి అండి, ఇది N4 నుంచి కాదు, ఇది డైరెక్ట్గా ఒప్పో నుంచి ఒప్పో కస్టమర్స్ కోసం ఈ ఆఫర్ అండి. థ్యాంక్ యూ.